เอาไปส่งหลานไปเรียนพิเศษแล้วกลับมาเห็นบักถั่วพี่น้อง ป๊าด บักถั่วแหม ถั่วปีนี่นี่ เอาคืองามจังเหรอ ป๊าด บักถั่วปี เทิงถั่วปี เทิงถั่วลาย ป๊าด พี่น้อง บักถั่วปีแหม เบิ่งดู บักถั่วปีนี่นี่พุ้นน่ะ สามสายพันธุ์ ถั่วปีสามสายพันธุ์อยู่นำกัน ป๊าด ไปส่งหลานกลับมาก็เลยว่า ไปเบิ่งบักถั่วอยู่ในตู้ว่าซั่น บักถั่วหลายอีหลี อ่ะ พอดีละเก็บไปให้น้องตำนำ พี่ เก็บเด้อเฒ่า เก็บไปน้องตำ ทางใต้นี่ก็มี อันใดเป็นตาเอาแนวเฮาก็เอาไว้ตั๊ว ป๊าด โตคักเนาะ ขึ้น โอ้นะ นี่ ซุมนี่เก็บบ่ทันพี่น้อง ไปเอาแนวตั๊วนี่ นี่ก็ได้ อัน นี่บักถั่วลาย นี่ถั่วฝักยาว อันนี้ นี่ถั่วฝักยาว อันนั้นก็บักถั่วลายหั่นน่ะ พุ้นเทิงๆ ก็มี ฟ้องข้อยเก็บบ่ถึงพุ้นน่ะ เฮ็ดสูงหลายเก็บก็บ่ถึง นี่ทางใต้นี่ก็เอามันโลด นี่ หรือสิมื้อแลงเอาจั่งใด เออ เอาโลด เอาโลด พุ้นน่ะ ทางใต้ ทางนั้นก็มี ป๊าด มันลี้ เฮาละบ่เห็นมันเลย พี่ พี่น่ะ พ่อมึงมันลี้พุ้นน่ะมัน พุ้น มันเก็บโลดพุ้นนี่ พุ้นนี่ก็มี ป๊าด ไปเก็บสูงๆ ข้อยจั่งสิไปถึง พุ้น พุ้น พ่อมึงพุ้นน่ะ พุ้น พุ้น เออ มันสูงหลาย ข้อยบ่ถึง จับพาดขึ้นไป ปลูกเถอะ ไอ้ปลูกสูงหลาย คนเก็บก็บ่ถึง คนเก็บก็คือเตี้ยบัดทีนี้ พี่น้องหน่อยหนึ่ง ป๊าด บักถั่วปีแหม ถั่วปีก็งาม ถั่วปีก็พวกถั่วปี แก่ก็เอาไว้ใน เออ เอาไว้ถ้าอัน เอาแนวมัน พุ้น ข้อยบ่ถึงพุ้นน่ะ ทางนี้ก็บักถั่วอันเขียว เทิงถั่วลาย เทิงถั่วฝักยาว ป๊าด นี่พ่อมึง ทางพี้ก็มี พี้ หม่องสูงๆ ข้อยเอาบ่ถึง มันเลยสิแก่เบิดเนาะนี่ นี่ โอ้ย แก่แล้วตู้ แก่แล้วหน่วยนี่ ดู แก่แล้วเอาไว้หน่อย แก่แล้วก็เอาไว้เอาแนวเท่าแล้วนี่ คันมันยาว เออ คันยาว พี้ โอ้ย เก็บบ่ทันพี่น้อง มื้อวานนี่ก็ว่าแม่นสิบ่อันใหญ่ไวปานนี้เนาะ มื้อวานนี่ เบิ่งดู เก็บไปให้น้องกินนำก่อนพี่น้อง มื้อแลงว่าจะไปส่ง พุ้น นี่พี่น้อง บักถั่ว บักถั่ว ถั่วข้างเดียวพี่น้อง กินโลดแล้ว บักถั่วบ่ได้ฉีดยงฉีดยาดอก โอ้ย หน่วยนี้แหม เสียดายเนาะ ว่าใส่เอาแนวพอดีแล้วนี่ จริง ดู หันหน่วยหนึ่งข้างในทอน หน่วยใหญ่ มันก็ติดตึง เอาจักแล้ว เขาย่านมันอัน นั่น หนึ่ง ตึง ตึงแล้ว จนสิแก่ไปเจ้าน่ะ มันเหี่ยวแล้ว เหี่ยวแล้วติ โอ้ย เหี่ยวแล้วเอาไว้นะ ป๊าด หน่วยบักใหญ่พี่น้องบ่เห็น บ่ทันเหี่ยวเด้ พอมันพอตำพอดีมันอยู่แหม พอตำอยู่ เอาโลด พี้ พุ้น มึงดูพี่น้องบักถั่วแหม เอิด พุ้น ได้หลายดอก ป๊าด ถั่ว มื้อวานนี่บ่ได้เก็บพี่น้อง มื้อวานนี่แหม อุ้ย อันนี้ก็เอาโลด พวงนี่ เขาย่านมันนั่น เห็นเป็นไหม เก็บ แลงอีก เก็บยามมื้อแลงอีก เพิ่นว่า อ๋อ มันบ่ทันได้ตึงคัก ต้องเก็บยามมื้อแลง แม่นบ่ ถ้าเก็บยามมื้อแลงติ เอาขนาด เอานี่ เอาก่อนนี่ พุ้นพี่น้อง เฮาตำกินมื้อเช้านี่ล่ะ คืออยากตำบักถั่ว พุ้นอะ พุ้น ป๊าด เธอดู ดู เอาอันนี้ พุ้น เอ้ย ปลูกเองกินเองพี่น้อง ปลูกเองกินเอง พุ้นน่ะ กำลังสิเป็นก็หลายเติบอยู่เด้พี่น้องนี่ มีสองข้างเดียวพี่น้อง ยังแต่ง มีข้างเดียวพุ้นน่ะพี่น้อง มึงดูนี่ ลาวเฮ็ดข้างแบบชนิด แต่ว่าตารางก็เกิดคือเก่า คือเก่าแหละพี่น้อง ตาราง พุ้น บ่ได้ใส่หยัง หลานมาก็เก็บกินโลด ใส่หยังบ่ได้ดอกพี่น้อง ใส่ปุ๋ยคอก ก็เด็กน้อยมันสิบ่ฮู้จัก มันเอาขึ้นไว้ก่อนพี่น้อง มันดู ป๊าดติโธ่ ตาออนซอนอีหลีเด้ สองข้างหนึ่งก็ได้ โอ้น ข้างเดียวนี่พี่น้อง นี่ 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 นี่เราปลูกจังซี่ เราขึ้นไปแบบนี้ ขึ้นไปแบบนี้แหละพี่น้อง ย่างลอดเก็บ แต่คันสูงหลายก็เก็บบ่ถึงคือกันนี่ ผู้คนเก็บก็เตี้ยๆหนึ่ง ผู้นี้ก็เฮ็ดสูงๆบัดทีนี้ ทั่วข้างไหมพี่น้อง เบิ่ง ฝนอยู่ทางใน มันอยู่ทางในแหละพี่น้อง มันสิบ่เห็นเดี๋ยวนี้ พุ้นน่ะ พุ้น เก็บออกไปตั้งว่ากำบักใหญ่พี่น้องว่าหั่น ซุมบ่เห็น เออ ก็ปล่อยไว้ถ้าเอาแนวพอดีเนาะ ซุมเห็นเนาะก็เอาไปกิน ซุมบ่เห็นเนาะก็ไว้ถ้าเอาแนวมันตั๊ว พุ้น พุ้น มึงดูพี่น้องเป็นสายอยู่ กำลังเกิดนี่ก็มีนี่ นี่ ถั่วฝักยาวก็ยาวคักยาวแน่พี่น้อง พุ้นน่ะ พุ้นน่ะ อันนี้บักถั่วลายก็งามคักงามแน่พี่น้อง เนื้อหลายๆซะล่ะ มันก็บ่งามดอกพี่น้อง แต่ว่าเนื้อมันน่ะ เนื้อมันหลาย บักถั่วลายน่ะ ถั่วพุ่มเพิ่นเอิ้นเนาะ บักถั่วพุ่ม แต่ว่าเฮ็ดค้างให้มันพี่น้อง พุ้น พุ้น อันนี้กัน อันนี้มันบักถั่วปีเด้พี่น้องนี่ บักถั่วปีนี่ ถั่วปี บักถั่วปีก็หน่วยยาวแหม บักถั่วปีก็หน่วยยาว ผัดปลูกอันนั้น อยู่สวนผัดบ่ยาว มันบ่ได้หดน้ำบุพี่น้อง แต่ว่าขึ้น โอ้ย ขึ้นต้นกกสำสาพุ้นแหล้ว ปลูกไว้ในสวน นี่ อันนี้มันก็บ่ได้ขึ้นต้นสำสา ก็ทั้งหดน้ำ หดน้ำซุมื้อพี่น้อง มันก็เลยงาม นี่ถั่วปีเด้พี่น้องนี่ นี่ก็ถั่วปีคือกันนี่ ถั่วปี อันนี้ถั่วฝักยาวค่ะ นี่ถั่ว โอ้ ถั่วปีคือกันค่ะ ถั่วปีคือกัน ถั่วปี บักถั่วลาย นี่ถั่วฝักยาวค่ะ เพราะว่าเอาไว้เอาแนวมัน เอาแนวมันค่ะ เอาแนวไว้ พุ้น มันซ่อนแต่บักถั่วปีแหละพี่น้อง จั่งใดจั่งมางามอุบาทว์ งามแท้งามว่า นี่ นี่ก็ถั่วปีเด้พี่น้องนี่ บักถั่วปี แต่ว่าคือปลูกบ่พอปี มันคือจั่งได้กินซั่นเด้นี่ เป็นหยังเพิ่นคือเอิ้นบักถั่วปีซั่นเด้ บ่เข้าใจคือกัน เพิ่นเอิ้นบักถั่วปี ถั่วปี ปลูกบ่ทันได้พอปีเนาะ ปลูก 3 เดือนเนาะ ปลูก 3 เดือนก็ได้กินแหม เอิ้นบักถั่วปีซั่นเด้ นี่ถั่วฝักยาวเบิดเด้พี่น้อง พุ้นน่ะ นี่ถั่วฝักยาว นี่ก็บักถั่วลาย เอ้ย พี่น้องเอ้ย คุ้มค่าอยู่ดอกพี่น้อง ปลูกอันส่ำนี่ล่ะ พุ้น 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 บักม่วงกับบักม่วงเด้พี่น้อง พุ้นน่ะ บักม่วงเบา พุ้น ดก ดกขนาด เก็บไป ห้วย เก็บไปหลายอีหลีเลยพี่น้อง อยู่ต้นนี่ ยังเป็นปุ่มเป็นแซงอยู่ อัน พุ้นน่ะ พุ้นน่ะพี่น้อง บ่แม่นน้อยๆเด้ พุ้นน่ะ พุ้นน่ะ นี่ล่ะเบิดใหญ่พี่น้อง บักม่วงเบา มะม่วงเบาที่เพิ่นขายกิโลอันแพงๆหั่นน่ะ แต่ว่าอยู่นี่บ่ได้ขายดอกพี่น้อง แต่เอาไปกิน คนก็ยังกินนำบ่ทันอยู่ สิเอาไปให้อีก กินบ่ทันได้เบิดอยู่ เพิ่นว่าก็เลยบ่ได้เอาไป มื้อนี้เช้านี้ก็สิตำบักถั่วล่ะพี่น้อง ตำบักถั่ว โอ้ย ตำบักถั่วทอดปลาขึ้นก็เอาตั๊ว กินหยังมากมายเนาะพี่น้องเนาะ ยุคข้าวยากหมากแพง เฮาก็ค่อยอยู่ค่อยกินไป มีส่ำใดก็กินส่ำนั้น ซุมื้อนี้เงินหายากพี่น้องเอ้ย หายากยาก ใช้ง่ายง่าย ป๊าด พี่น้องมึงดู โอ้ย สิได้เอาไปใส่เอาแนวอีหลีพุ้นน่ะ โอ้ ทางในนี่ก็มีพี่น้องมึงดู พุ้น ตาบุญบ่เห็นแหม หน่วยบักใหญ่ พุ้น บ่ทันได้แก่เด้พี่น้องนี่ อวบอวบ มึงดู พุ้นน่ะ เนื้อนี่หลายขนาดเลย สองหน่วยนี่ สามหน่วย สี่หน่วย กินบ่เบิด สามหน่วย สี่หน่วย พุ้น พุ้นพี่น้อง อันนี้ก็ โอ้ย มันสิแก่จักว่า เก็บออกก่อน อันนี้ก็ได้ นี่แหม นี่ โอ้ย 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 อันหน่วยนี่บ่ใหญ่ดอกพี่น้อง แต่ว่าหน่วยนี่ มันเกิดนำกัน อันใหญ่ อันบ่ใหญ่ พี้ อยู่ทางใน เจ้าแก่เบิด พุ้นน่ะ มึงดู พุ้น บ่เห็น พอดีแล้วไว้เป็นแนว อันนี้ก็เป็นแนวคือกันพุ้นน่ะ พุ้นน่ะแก่เบิด ซุมเป็นก็เป็นหลาย มันต้องส่องเบิ่งทางในพุ้นเด้ ส่องเบิ่งในในพุ้นน่ะ มีบ่ พุ้น พี้ นี่ทางในนี่บ่เห็นนี่ ส่วนมากสิบ่เห็นในทางใน มันก็สิแก่บัดทีนี้ ใหญ่ไว หมู่บ้านนี่ว่าสิเก็บอันยามมื้อเช้าว่าซั่น จั่งใดตื่นขึ้นมาจั่งใดจั่ง อ้าว อันนี้ก็โบกแล้วนี่ โอ้ย อันนี้สิโบกเก็บอีกก่อนก็ได้พุ้นนะ มื้อแลงมันสิโบก พุ้นนะ พุ้น ไปหาเฮ็ดแนวกินก่อนพี่น้องบัดทีนี้ ป๊าด มันซ่อนเนาะ มันซ่อนเนาะพุ้นนะ เอ้ย อันนี้แม่นถั่วปีพี่น้อง จั่งใดจั่งเอิ้นถั่วปี ปลูก 3 เดือนก็ได้กิน พุ้นนะ มันบ่แม่นบักถั่วปีดอกพี่น้อง เอิ้นใหม่เด้อ บ่แม่นบักถั่วปี บ่แม่นบักถั่วปีดอก ขอบคุณที่ทุกการรับชมนะคะ